హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు గేమ్ ఎఫ్ఎఫ్. ఇలా పెట్టుకున్నానంటే 6 days వరకు ఈ పేరు అంతే. ఇది చూడండి, అందరూ కొత్త ప్లేస్ అంటున్నారు. ఆ గేమ్ ఉంది. ఇప్పుడు చూడండి, డోర్ వస్తుంది, అది పగలగొట్టాలి. పగలగొట్టేద్దామా? ఇంకా మందికి అంతే. ఒక డోర్ వస్తుంది, అది కూడా పగలగొట్టాలి మనం. అది కూడా పగలగొడితే కొంచెం ఇప్పుడు పగలగొడదాం. ఆధారో చెప్తాను. పగలగొట్టడం రేపు పగిలిపోయింది. ఎంఎం అంత రాస్తుంది కదా, దాంట్లో యూజ్ అని వస్తుంది. అది నొక్కితే చిప్ వస్తుంది. ఒకటి చిప్పు, M4A1 చిప్పు. ఏది M4A1 చిప్ కాదు, ఏ చిప్ అయినా వస్తాయి ఫ్రెండ్స్ మనకి. వచ్చింది ఈ జంపింగ్ టైర్. జంప్ చేస్తే బయటికి వెళ్ళిపోతాం మనం, డోర్ బయటికి. ఇది మొత్తం యూజ్ ఒక గ్రనేట్ వచ్చింది. 3 గ్రనేట్స్ వచ్చాయి మనకి. M4A1 తీసుకుందాంలే. స్కారు ట్రిపుల్ చిప్పు వద్దు, M4A1 ట్రిపుల్ చిప్పు మనకి. యూజ్ రావమ్మా యూజ్ వచ్చింది. రికమెండ్ గన్ వచ్చింది. ఇంకా సూపర్ మార్కెట్ వచ్చింది. ఇది ఆల్రెడీ తీసేసుకుందాం కదా, మర్చిపోయామా? వీడియో పెడతాం. హలో ఫ్రెండ్స్, ఈ వీడియో నచ్చి ఇంతవరకు చూస్తే నచ్చదు అనుకుంటున్నా. లైక్, షేర్, సబ్స్క్రైబ్ చేసాను ఫ్రెండ్స్. బాయ్.